Upna and Vasu, actually. So we met at Starbucks first time. Vasu is a very good friend of mine. And manam memu first start chesinappudu 2007 lo technology was a challenge. So appudu nenu technology nunchi raavatam నా స్ట్రెంగ్త్ ఉండటం వల్ల వి సేల్డ్ త్రూ. సో వి మాకు ఆ లీడర్షిప్ వచ్చింది ఓవర్ లాస్ట్ 7-8 ఇయర్స్ బికాస్ ఆఫ్ టెక్నాలజీ. వీ వర్ డూయింగ్ వెరీ వెల్ హ్యావింగ్ జీ స్టార్ కలర్స్ ఆల్ ఓవర్ ద వరల్డ్. సో టెక్నాలజీ వాజ్ అ ఛాలెంజ్ అండ్ మా స్ట్రెంగ్త్ నాటెల్ వరల్డ్ వైడ్ టెక్నాలజీ డిప్లాయ్ చేయటం వలన స్ట్రెంగ్త్ ఉండటం వలన ఐ వాజ్ వెరీ సక్సెస్ఫుల్. బట్ లాస్ట్ 2-3 ఇయర్స్లో ద బిగ్గెస్ట్ ఛాలెంజ్ వాట్ ఎఫ్టీవీ హ్యాస్ ఈస్ కాంటెంట్ క్రియేషన్. సో మేము డిసైడ్ చేసాం అందరం ఆల్ ఆర్ కంపెనీ మై సెల్ఫ్ యాజ్ అ సిఇఓ వీ షుడ్ ఎవాల్వ్ దట్ ఛాలెంజ్ షుడ్ బి అవర్ స్ట్రెంగ్త్ నౌ. ఎఫ్టీవీ షుడ్ ఎవాల్వ్ టు ఏ హౌ టు గెట్ టు బికమ్ ఎ కాంటెంట్ కంపెనీ. అండ్ వి మెట్ ఎట్ స్టార్ బక్స్ అండ్ స్వప్న ఐ గేవ్ ఎన్ ఐడియా ఐ నో కెన్ వీ డూ సంథింగ్ టుగెదర్ అండ్ దట్స్ వేర్ వీ స్టార్టెడ్ our journey. And it has been very very ante chaala maaku last 2 years lo oka technology enabler platform nunchi content company ga we are moving ahead like that. And thanks to Swapna, Vasu and the entire team for helping this journey. And coming back to Manamuguru love story, thanks to the entire cast, Swapna, Nandini, unfortunately Tejaswini is not here, and Adit and all the team members, cast, crew, thanks a lot for all the support. And I think I really enjoyed it. First 2 episodes chusanu nenu, it was amazing. I was waiting for this day to binge watch all the 18 episodes. Ekkadiki ellana gaani nenu maa investors gaani maa US lo gaani maa company ela content company ga evolve avutundandi, I was betting big on Swapna and Nandini and the entire team. Adit, thanks a lot. I think it came out very good. And thank you very much. Meer kuda media audience, I will be waiting for your feedback, because first endukila kuda it was a great success, but we had chana learnings vachinai. First web series is the second web series. So going forward, FTV is going to be a content company for all youngsters, creative directors, creative actors, creative producers, come to YupTV. And irrelevant aina, first I'm taking this opportunity to thank each one of you all for the great support you guys are showing for Mahanati. Ante chaala rojulu undi, adi eppudu tarvata kalustam, because I'm meeting you now, I'm opening it with this. And now coming to this part of the story of Vaijayanti, personally I think mana generations, I mean naakanna koncham peddallu naakanna koncham chinnallu, we are seeing some great evolvements happening. Let it be from a regular landline to mobile, or doordarshan to cable TV, and now video on demand. I think this is the biggest future we have, no doubt about it. It is going to be on par with cinema. I won't even be surprised if it also takes over on a content perspective. So here we are in midst of the starting of this era. So at Vaijayanti, we are consciously trying to reinvent ourselves to match what people need, what people want to watch. That's the reason we want to try different genres. And fortunately, when this whole thing started, it felt like an opportunity for us to give it a shot with some content that we can always not try on cinema. Adi one of the biggest opportunities for a lot of filmmakers anukuntunanu, endukante oka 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 filmmaker ki lots of scripts will be around, and everything can't be a feature of cinema. So those things can come on here and see the light of life. And then when it comes to YupTV,
I think it's been a great journey. I feel very good to be taking our first step on this platform. Uday, I've told you a couple of times also, you're very inspiring when you talk, when you present stuff. I always look up to you, and it's great to be starting this journey of mine with you. Yap TV has been phenomenal. Manjusha, Vasu, everybody from the team, Vijay. So they've given us a lot of freedom to do what we wanted to do, and that's the biggest responsibility on our heads to prove it right, because there's so much trust on us, and I think we did decently a fair job. And Nandini, you've had the vision. You're one of the first people to, you know, take this and understand that this is as far. And thank you for coming on board and doing this. Shashank, I think you did a good job, and I hope to see you on features soon. Everybody is there. Rajkumar, Kabir Music. I think Kabir, you have a great way to go. I think you're phenomenal. Mikki Adagane naaku oka title track chesi pettinanduku. Thanks, Mikki. And actors, Tejus, I think it'll be one of the biggest breaks for Tejaswini, no doubt about it. And Adit, ento future undi ankokunda, web series angane immediate ga yes cheppi to, I mean, you know, all these people, especially youngsters like Adit and Navdeep, to understand, yes, oh, this is the next big thing that's going to happen in media. Anedi aalochichi munduku vachinanduku, thank you so much. And Navdeep, none of these guys are here, but we will do a small event once everybody is back. Whenever I make that phone call to Navdeep, do this, he's always, you know, it's always a yes. There is never a thinking. Thanks for the trust, Navdeep. And ఎందుకు ఎంటర్ అయ్యారని చాలామంది అడిగారు నన్ను. ఏంటి మీరు సినిమా జాయి చేయట్లేదా, ఇదేంటి వెబ్ ఏంటి అని అడిగారు. నేను ఫస్ట్ ఎంటర్ అవ్వడానికి ఒకే ఒక కారణం, దట్ ఈస్ స్వప్నదత్. ఎందుకంటే నేను పర్సనల్గా నేను నెట్ఫ్లిక్స్ కానీ మిగతా ఇంటర్నెట్ కంటెంట్ ఎక్కువ చూస్తుంటాను. సో ఎలాంటి కంటెంట్ వస్తుందనేది నాకు తెలుసు. అంటే వెరీ డిఫరెంట్ కంటెంట్ ఫ్రమ్ సినిమా. మన సినిమాల్లో చెప్పలేని కొన్ని కథలు అక్కడ వస్తున్నాయి. సో ఇది ఫ్యూచర్ అనేది కనబడుతుందండి. కానీ ఎంట్రీ తీసుకోవడానికి ఐ నీడెడ్ అ రైట్ పార్ట్నర్. అంటే మన థింకింగ్ వేవ్ లెంగ్త్ ఒకటే ఉండాలి, మన ఐడియాస్ సిమిలర్గా ఉండాలి. సో స్వప్న ముందు చేద్దామా అనగానే ఇమీడియట్లీ జంప్ట్ ది ఆపర్చునిటీ. అప్పుడు కొంచెం ఖాళీగానే ఉన్నాను, అది కూడా కలిసి వచ్చింది అనుకోండి. సో ఏం చేద్దాము అంటే, నేను అన్నాను స్వప్న, ఇది మనకు ఫస్ట్ టైం, ఏదైనా సింపుల్ కథ చేద్దాం, దాన్ని బాగా చేద్దాం అని చెప్పానండి. సో బై డీఫాల్ట్ నన్ను వేసే స్లాట్ రామ్ కామ్, అయితే రొమాంటిక్ కామెడీ చేద్దాం అని చెప్పింది. సో ఒక అమ్మాయి చుట్టూ ఒక కథ అల్లేసి చేద్దాం అంటే ఒక సింపుల్ ఐడియా చెప్పాను. ఒక అమ్మాయి అంటే హ్యాపీయెస్ట్ ఉండాలి నేను లైఫ్లో, అన్నీ నాకు బెస్ట్ కావాలనుకున్న ఒక అమ్మాయి, విజయవాడ నుంచి హైదరాబాద్ వచ్చిన ఒక అమ్మాయి, అమ్మాయి కథ. సో ఆ అమ్మాయి నాకు ది బెస్ట్ అనుకున్నప్పుడు, ఇప్పుడు మొగుడు కావాలన్నప్పుడు ది బెస్ట్ అంటే ఏమవుతాడు? అలాంటి ఒక అమ్మాయికి, ఆ కన్ఫ్యూజన్లో ఉన్న అమ్మాయికి ఇద్దరు అబ్బాయిలు నచ్చారు. సో ఏం జరిగింది తన జీవితంలో అనేది చాలా క్యూట్గా, రియలిస్టిక్గా, ఫన్గా రాసిన కథ. దానికి మై ఫ్రెండ్ బ్రదర్ క్రిమినల్ లక్ష్మీ భూపాల్ చాలా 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 బాగా రాశాడు. అన్న, థ్యాంక్ యూ సో మచ్ ఫర్ డూయింగ్ దిస్ వెబ్ సిరీస్. అండ్ లిటిల్గా ప్రాణం పోసాడు డైలాగ్స్ తోటి ఈ వెబ్ సిరీస్కి. అండ్ దెన్ ద నెక్స్ట్ బిగ్ థింగ్ వాజ్ ద కాస్టింగ్ అండి. అంటే వీ హ్యాడ్ టు గెట్ ది కాస్టింగ్ అబ్సల్యూట్లీ రైట్. సో చాలా అలా చుట్లు తిరిగినాయి. ఎందుకంటే అందరికీ వచ్చిన డౌట్లు యాక్టర్లకు కూడా వస్తాయి. అదేంటండి అంటే ఇప్పుడు మేము వెబ్ చేస్తే మాకు సినిమాలు లేవని అనుకుంటారా, ఏంటి ఆ పర్స్పెక్టివ్ ఏంటి అనేది అందరికీ కొంచెం కన్ఫ్యూజన్గా ఉంది ప్రస్తుతానికి స్టేజ్. పోతే దెర్ ఆర్ పీపుల్ లైక్ నవ్దీప్, అదే తేజు, హూ సెడ్
మంచి కంటెంట్ అంటే మంచి కంటెంట్ అండి, సినిమా కానివ్వండి ఇంటర్నెట్ కానివ్వండి మాకు మంచి కథ కావాలి, వి వాంట్ బి అసోసియేటెడ్ అని చెప్పేసి త్రీ ఆఫ్ దీస్ అమేజింగ్ యాక్టర్స్ కేమ్ ఆన్ బోర్డ్. అండ్ ఆఫ్ కోర్స్ హేమంత్, అంటే ఆ క్యారెక్టర్ ఎంత వెధవో హేమంత్ నిజంగా కూడా అంతే వెధవ. సో రియల్ లైఫ్ హేమంత్ క్యారెక్టర్ని ఇన్స్పిరేషన్గా తీసుకొని రాసిన క్యారెక్టరు. సో అదే అడగండి లక్ష్మీ భూపాల్ గారు కూడా చెప్తారు. అండ్ మౌనిమ, షీ ఆల్సో డిడ్ అ వెరీ గుడ్ జాబ్. సో ఈ ఐదుగురి కాస్టింగ్ అయినప్పుడు వీ న్యూ డెఫినెట్లీ మేము అనుకున్న దానికి ఒక 50% మా పని ఈజీ అయిపోయిందని. అండ్ దెన్ ఇట్ కేమ్ టు పికింగ్ ద రైట్ డైరెక్టర్ అండ్ శశాంక్ ఏలేటి డైరెక్టెడ్ ద వెబ్ సిరీస్. హీ హాజ్ అసిస్టెడ్ చంద్రశేఖర్ ఏలేటి ఇంతకుముందు అండ్ నిజంగానే చాలా మంచి పని చేశాడు. అంటే చాలా ఫస్ట్ టైం హీఈస్ డూయింగ్, అంటే రామ్ కామ్ తన జానర్ కూడా కాదు, అప్పటికి టుక్ ఇట్ అప్ యాజ్ అ ఛాలెంజ్ అండ్ డిడ్ అన్ అమేజింగ్ జాబ్. అందరి పర్ఫార్మెన్సెస్ చాలా బాగా ఎక్స్ట్రాక్ట్ చేశాడు. చాలామంది కొత్త యాక్టర్స్ డిస్కవర్ చేశాం. సో దట్ ఈస్ ది అదర్ బిగ్ థింగ్ దట్ దిస్ ప్లాట్ఫామ్ కెన్ గివ్. కొత్త వాళ్ళు అంటే మాకు ఒక్క ఛాన్స్ కావాలి మేము కూడా టాలెంటెడ్ అని చూపించుకునే వాళ్ళకి బోల్డ్ ఎంతమందికి దిస్ గోయింగ్ టు బి లాట్ ఆఫ్ వర్క్ అండి. అండ్ ద అదర్ థింగ్ ఇస్ స్వప్న వాజ్ వెరీ పర్టిక్యులర్ అబౌట్ క్వాలిటీ. అంటే మీరు చూస్తుంటే అసలు సినిమాకి ఎక్కడ తగ్గకుండా ఉంటుంది, వెదర్ ఇట్ ఇస్ ద ప్రొడక్షన్ వాల్యూస్, ద కెమెరా వర్క్. రాజ్, ఫెంటాస్టిక్ జాబ్ బై యూ. అండ్ అంటే మేము ఇచ్చే పిడికిడి ఫెసిలిటీస్లో లెట్ అస్ ఎక్స్ట్రాక్ట్ ద బెస్ట్ అని స్వప్న చెప్పింది. అండ్ లిటరలీ దే వెంట్ ఆల్ అవుట్ అండి. అంటే వెదర్ ఇట్ వాజ్ ఆర్ట్, కాస్ట్యూమ్స్, మ్యూజిక్, స్వప్న కాంటాక్టెడ్ మిక్కీ జే మేయర్ అండ్ మిక్కీ మాకు ఒక అద్భుతమైన సౌండ్ ట్రాక్ ఇచ్చారు. సో థ్యాంక్స్ టు మిక్కీ. సో ప్రతి డిపార్ట్మెంట్లో వీ ట్రై టు డూ ద బెస్ట్ అండ్ గివ్ ఇట్ అప్ టు మూవీ స్టాండర్డ్స్. సో సక్సీడ్ అయ్యామనే అనుకుంటున్నాను. ట్రైలర్స్కి అయితే ఫెంటాస్టిక్ రెస్పాన్స్ వచ్చింది. అండ్ యుఎస్లో నేను కాంటాక్ట్ అయిన కొంతమంది నా ఫ్రెండ్స్ అండ్ ఆల్ దే రియలీ లవ్డ్ ఇట్. సో ఐ హోప్ ఇక మీరు కూడా ఈ అప్ టీవీ యాప్లో చూస్తారని ఆశిస్తున్నాను. అండ్ నాలాంటి వాళ్ళు కొంతమంది ఉంటారు, అంటే యాప్ డౌన్లోడ్ చేయడంటే నాకు చాలా బద్ధకం, యూట్యూబ్లో ఎప్పుడు వస్తుందని వెయిట్ చేస్తాను. పోతే యూట్యూబ్లో కూడా వస్తుంది కానీ వారానికి ఒకటి అనమాట. సో ఆకలి ఎక్కువ వేసేసి అన్నీ చూసేయాలంటే యప్ టీవీ డౌన్లోడ్ చేయాల్సిందే. పోతే యప్ టీవీ వాళ్ళు కొన్ని ఇంట్రెస్టింగ్ ప్యాకేజెస్ పెట్టారు, అంటే పర్ డే కూడా ఉంది వ్యూయింగ్. అంటే మీరు ఆ పర్ డే అమౌంట్ కట్టేసి మొత్తం చూసేసి ఆ తర్వాత డిలీట్ చేసినా పర్లేదు. సో ఇలాంటి కొన్ని ఉన్నాయి మినీ మీల్స్ లాగా. సో అదండి. సో ఇట్ వాజ్ అ గ్రేట్ జర్నీ ఫర్ మీ. అంటే ఫస్ట్ టైం నేను కథ ఇవ్వడం, ముందు నేనే కథలు తక్కువ రాసుకుంటూ ఉంటాను. సో నా కథ ఒక డైరెక్ట్ చేయడం అనేది దిస్ వాజ్ అ ఫస్ట్ ఎక్స్పీరియన్స్ ఫర్ మీ. అండ్ ఇట్ వాజ్ అ వండర్ఫుల్ జర్నీ. అండ్ ఐ వుడ్ లైక్ టు కంటిన్యూ ద ప్రమోట్ చేయడానికి వచ్చినందుకు థ్యాంక్ యూ సో మచ్. మై సిస్టర్ మా రాక్షసి నందిని రెడ్డి ఒక అద్భుతమైన కథని ఇచ్చి దాన్ని రాయాలని చెప్పినప్పుడు, స్వప్న గారు ప్రొడ్యూసర్ అని చెప్పినప్పుడు, యప్ టీవీ అన్నప్పుడు, ఈ సినిమాలు రాసుకుంటాం మనకెందుకు ఈ గోళ, ఇవన్నీ అనిపించింది నాకు. ఎందుకంటే సీరియల్స్, షార్ట్ ఫిల్మ్స్ ఇలాంటివన్నీ అంటే కొంచెం చిన్న చూపు ఉంటుంది ఆటోమేటిక్గా. కానీ నా జర్నీ ఇప్పుడు 95లో సిటీ కేబుల్తో స్టార్ట్ అయింది. సో ఆ తర్వాత అక్కడి నుంచి జెమినీకి, అక్కడి నుంచి స్వర్ణాంధ్ర, విజన్ 2020, ఎలక్ట్రానిక్ మీడియా, రాఘవేంద్రరావు గారి యాడ్స్ దగ్గర నుంచి, మళ్ళీ న్యూస్ మీడియా దగ్గర నుంచి, రేడియో మిర్చి దగ్గర నుంచి, బ్రేకింగ్ న్యూస్, బాబురావు, బేబీ మమ్మీ ఇలాంటివన్నీ రాసి, సో ఆల్మోస్ట్ ఉన్న మీడియాస్ అన్నీ టచ్ చేశాను, ఇంక్లూడింగ్ ప్రింట్ మీడియా. ఇంకా మిగిలింది ఇది ఒకటే. సో అందుకని ఇది కూడా టచ్ చేద్దాం అనిపించి ఈ లోపలికి వచ్చాను. సో ఇది ఆల్మోస్ట్ ఇందాక స్వప్న గారు చెప్పినట్టు మూడు సినిమాల పని, ఒక సినిమాతో అయ్యేది కాదు, ఎందుకంటే దాని లెంగ్త్లు అంతంత ఉంటాయి. ఆయన కూడా ఇష్టంగా రాయటం వల్ల అంత పని చేశాను నాకు కూడా తెలియలేదు, చాలా తొందరగానే అయిపోయింది వర్క్ అంతా. చాలా మంచి కాన్సెప్ట్. ఇందాక ఆయన ఎవరు క్వశ్చన్ అడిగిన ఆయన వెళ్ళిపోయినట్టున్నారు, వేరేదో సినిమా. అవునవును, ఆయన ఆర్టిస్ట్ కూడా నాకు తెలుసు. గుర్తున్నారు గుర్తున్నారు, నమస్తే. అది మొగలరాజపురం, విజయవాడ బ్యాక్గ్రౌండ్ ఎందుకంటే మనకి సమాధానం ఉండదండి. నేను ఎల్లూరులో పుట్టాను, ఎందుకు పుట్టారంటే ఆన్సర్ ఉండదు. హీరోయిన్ అక్కడి నుంచి వచ్చింది అంతే, దానికి వేరే ఏ బ్యాక్డ్రాప్ లేదు. అలాగే ఇందాక ఏదో సినిమా రిఫరెన్స్ చెప్పారు.
సినిమా రిఫరెన్స్లో మేబీ మీకు ఈగిల్ వ్యూలో చూస్తే ఏదైనా చిన్న కంపారిజన్ ఉండొచ్చేమో, ఎవ్రీ లవ్ స్టోరీకి ఉంటుంది ఖచ్చితంగా. సో పాయింట్ వరకు మీకు ఏమైనా కంపారిజన్, బట్ ఒక్క సీన్లో కానీ డైలాగులో కానీ కథలో కానీ అలాంటి కంపారిజన్ ఏమి ఉండదు. సినిమా కన్నా చాలా ఎక్కువ వర్కే చేసాం, సినిమా కన్నా అద్భుతంగానే పనిచేస్తాం. సినిమా కన్నా కన్నా ఎందుకు చెప్పాల్సి వస్తుందంటే పనిచేసిన వాళ్ళందరూ సినిమా వాళ్ళే మట్టికి. మా క్రియేటివ్ హెడ్ మన నందిని రెడ్డి గారిని ప్రొడ్యూసర్ మీది మొగలరాజ్పురం. ఓకే ఓకే, ఇప్పుడు అర్థమైంది నాకు క్వశ్చన్, థ్యాంక్ యూ. సో అలాగే స్వప్న గారు చాలా ఫోటోస్ అండ్ స్వప్నక అండ్ నందిని మ్యామ్, థ్యాంక్ యూ ఫర్ ది ఆపర్చునిటీ. అండ్ ఉదయ్ గారు థ్యాంక్ యూ సో మచ్. యాక్చువల్లీ చాలామంది అడుగుతున్నారు ఎక్కడ కనిపించట్లేదు కనిపించలేదు అన్నారు. ఇప్పుడు మీకే బోర్ కొట్టుంటుంది, వారం నుంచి నేను మధ్యాహ్నం ఒకటి, నేను సాయంకాలం ఒకటి, ఈరోజు ఒకటి, రోజు ప్రెస్ మీట్లు మీతో పాటు నేను కూడా కెమెరా కూడా పట్టుకుని తిరిగితే బాగుంటుంది అనుకుంటాను. థ్యాంక్స్ ఫర్ బీయింగ్ హియర్ అండ్ ఫస్ట్ లెట్ మీ కీప్ ఇట్ షార్ట్, బట్ ఐ వాంట్ టు టెల్ అబౌట్ ఎవ్రీథింగ్. ఫస్ట్ థింగ్ ఇస్ కంటెంట్. నేను స్టార్ట్ చేసింది డిజిటల్ కంటెంట్తో అండి. కాలేజ్లో ఐ స్టడీడ్ ఫోటోగ్రఫీ అండ్ జర్నలిజం. ఫస్ట్ లవ్ ఫెయిలియర్ అని ఒక షార్ట్ ఫిల్మ్ చేసాం, దాని తర్వాత అది పెద్ద సినిమా చేయడం జరిగింది. అట్లా రెజీనా, యునో ఇట్స్ వెరీ పాపులర్, నేను తను విడిడ్ అ లాట్ ఆఫ్ షార్ట్ ఫిల్మ్స్ అండ్ ఆల్మోస్ట్ ఒక 30 షార్ట్ ఫిల్మ్స్ దగ్గర చేసాం. విడిడ్ షార్ట్ ఫిల్మ్ విచ్ వెంట్ ద టొరంటో ఫిల్మ్ ఫెస్టివల్. అట్లా నాకు సినిమాలు రావడం జరిగింది. ఒక పాయింట్లో ఐ థాట్ ఇట్ ఇస్ టూ బిగ్, పెద్ద తోపు అని చెప్పి డిజిటల్ కంటెంట్ చేయడం మానేసాను నేను. ఐ థాట్ ఓకే, జనీలతో హీరోగా చేసాము, హ్యాపీ డేస్ తమిళ్లో ప్రకాష్ రాజ్ గారు ప్రొడ్యూస్ చేసి చేశారు, డిజిటల్ చేయాల్సిన అవసరం లేదు అనుకున్నాను. మధ్యలో ద గ్రోత్ దట్ ఐ సా ఇన్ డిజిటల్ కంటెంట్ వాజ్ జస్ట్ ఓవర్వెల్మింగ్. వే నాకన్నా చాలా జూనియర్స్ డిడ్ సో మచ్ వర్క్, సో మచ్ మోర్ ఇంటెలిజెంట్ అండ్ సెన్సిబుల్ వర్క్. ఐ రియల్లీ మిస్డ్ అవుట్ అండ్ అందుకే స్వప్న గారు కాల్ చేయగా ఎప్పుడెప్పుడు ఇట్లాంటి ఒక కాల్ వస్తుందా అని నేను వెయిట్ చేస్తున్నాను మళ్ళీ డిజిటల్ కంటెంట్లోకి రావడానికి. థ్యాంక్స్ అ లాట్ ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ వాసు అండ్ స్వప్న గారు. అండ్ వాళ్ళ గురించి చెప్పాలంటే లాట్ మోర్ ఇంట్రెస్టింగ్ కంటెంట్. అండ్ శశాంక్ కంగ్రాచులేషన్స్, ఇట్స్ యువర్ ఫస్ట్ రామ్ కామ్. శశాంక్ రామ్ కామ్ ఎలా తీసారో అందరు ఫస్ట్ దానికి చూస్తారేమో, సో లుకింగ్ ఫార్వర్డ్. థ్యాంక్స్ గైస్.